얼마나 특이할까? 기대된다. 헉. 헉. 우와, 이름이 야구야. 야구 좀 귀엽다. 야구 선수. 야구 선수 꼴. 모르는 사람이랑 만나는 거 안 꺼려지냐고 물어봤을 땐 되게 괜찮다고 기대된다고 실lun글벙글 하셨는데 실눈캣 내 이놈. 졸라는 이제 흔해. 졸라는 별로 아무렇지 않아. 야구선수 대박이다. 나 헐크 알아. 나 헐크 선수 왜 알아? 조금만 내려주세요. 왜요? 라빡이 평균 다 그렇다고 생각하는 거 아니죠. 아, 제목 잘려있다고. 아니죠. 아니 근데 사실은요, 그분 저 그분 욕한 적 없습니다. 그분이 싫다고 한 적이 없어요. 그분은 독특한 사람이었다, 이 얘기지. 저 라빡이 혐오 안 합니다. 그 몸싸움 스탯 개높음. 사포나라 별로. 응? 물어뜯으라고 던져줬잖아요. 아니 그건 그런데요. 그 사람도 괜찮을걸요? 스튜디오자도 괜찮으실 거예요 아마도. 저는 알고 있어요. 그 텔레파시로 느껴져요. 나는 괜찮아 라고 하는 게 느껴져요. 그래서 질로보지요? 지보로질. 이름이 저래 거꾸로 해도 똑같네? 신세계 진로보지. 쿠키님 안녕하세요. 새해 복 많이 받으세요. 쿠키님. 진로보지는 좀 진짜 그렇다. 질이 두 번인. 하필 지라고 붙어있냐? 하필 지라고. 아 진짜. 진짜 한국으로 귀화하면 질투네요. 제가 지금 뭔 얘기 하려다가. 네, 자 넘어갑시다. 네. 동어 반복이에요. 네. 피파 니 아 진짜 이거 진짜야? 니엠이 니에미 선수 이럴 거 아니에요. 그러면 중계하면서 유어맘자는 LG 붙어있네요. 자 LG 니에미 선수. 부모님이 지어주신 이름이죠. 그쵸. 아무래도 니에미가 니땡미 땡애미 니. 진짜 아니지. 왼손. 아니 색선수 왼손 선수. 일어나지 못하고 있습니다. 색선수. 솔직히 색선수 별로 이제 아무렇지 않죠. 그냥 외국인 이름 같죠. 진로보지 선수 보니까. 왼손이 그냥 웃겨. 왼손이면 아빠가 웬인가 보네. 표정이. 네, 색선수가 표정이 너무 안 좋은데요? 너무 안 좋으신데 괜찮나? 진짜로 웬일걸요? 토르도 오딘 아들이라 오딘 손님. 진짜요? 오딘 손. 공 선수. 와 진짜 임팩트 있다. 축구 선수 이름이 공이야. 이건 진짜 축구 선수 하라고 지어준 거 아니에요? 너 축구 선수 해라.
야, 너 축구 선수 해라. 진짜 부모님이 강 주신 건데? 걔 레어닉이네? 그니까, 걔 레어닉. 아니, 와. 솔직히, 섹스톤? 아무렇지 않아요. 진짜로. 닉 삽니다. 비하 용어라고요? 네? 공은 진짜 간지임. 아, 공 선수. 공. 공 선수. PC! 이름이 PC라고? 어떡해? 어째서? PC 선수. PC인데 백인이에요. 아니, PC인데 백인. 아, 어떻게 이런 운명의 장난이. 성소주자인가? 성소주자인가? 성소수자. PC 선수. 남자친구가 라티노 계열인가 보죠. 진짜. 아우. 자. 아, PC 선수는 대박이다. 봄은 커엽네. 여름 선수예요, 이 사람은? 여름 선수? 상큼한데, 이름이? PC 미쳤다, 진짜. 정치인! 머리 아파! 머리 아파, 선수. 머리 아파. 정치인이 좀, 머리 아파. 여기 있는 사람들 이름이 다 이거예요? 김영삼, 이재명, 김대중, 케네디? 정모. 아, 다 한국 선수. 케네디가 개웃기긴 함. 오인큐하면 되겠네. 아, 말이 아파. 정치인이 좀 더 의미가 있다. 이 사람들 다 모이면 진짜 의미 있어요. 부모님이 진짜 정치인. 표정 연기 점수가 높음. 근데 야! 정치인 얘기 그만하세요. 또 혼쭐 납니다. 하자지. 이거는 말하기가 참. 조세사 선수. 우측 좀 끼순이 같은데. 아이, 끼순이라니요. 근데 조세사 선수는 뭔가 엄청 살살 말해야 될 것 같아요. 네. 중계할 때 흥분해서 빨리빨리 말하면 좀 이상하지 않을런지. 하자지는 솔직히 그냥 하자지는 사실 아무렇지 않아. 아니, 이거 너무 악편 아닙니까, 솔직히? 너무 악편이야, 이 사진이. 이 사진 없으면 조세사 솔직히 아무렇지 않을 것 같긴 한데. 하자지 슛. 아, 니에미 선수가 골키퍼였어요? 아이, 끼순이 같다는 말이 웃기네. 사진 진짜 이거는 악마의 편집임. 하자지 선수로. 보름달. 어우야라고? 이름이? 어우야 선수라고? 보름달 선수 미쳤는데? 근데 보름달 이름이 귀엽다. 귀여운 느낌인데? 음침하다고요? 어우야 선수. 근데 어우야는 보다 보니까 그냥 이름 같아.
스튜디오자 닮았는데요? 아니 누가? 잠깐만 닮지 않았어? 둘 중 누구도 닮지 않았어? 자 조용. 스포츠 중계 본다고 생각하면 저는 보름달 선수가 좋을 것 같아요. 자, 보름달 선수 언급될 때마다 좋을 것 같아. 반가울 것 같아. 근데 어우야는 어우야 꼴. 닮은 사람 있으면 알려주세요. 아, 그럴까? 그럴까요? 보름달 한 사발이? 어떻게 보름달이지? 진짜 신기하네. 오야. 보지노프. 졸라키스는 졸라키스. 보지노프. 저기요. 여혐 있을 뜻이라뇨. 초반 라인업이 진짜 강했어. 어떻게 진로보지를. 와, 나 사람 이름 잘 기억 못하는데 못 잊을 것 같아. 진짜 평생. 둘 다 평범하지 솔직히. 이해미까지. 그러니까요. 난 솔직히 보지노프는 별 생각이 없달까? 졸라키스는 좀 웃기다. 좀 웃겨. 안 돼요! 시바사키는 정말 흔한 것 같아. 시바사키는. 와, 너무해. 진짜, 너무하는 거 아닌가, 솔직히? 솔직히 너무한 거 아님? 화이트맨, 챔프맨, 굿맨, 맨. 야, 잠깐만. 너무한 거 아니에요, 맨은? 아무런 형용사도 안 붙여줬어. 아무런, 그냥 맨. 맨이 너무한데? 아까 PC랑 같이 있어야 할 것 같은데. 와, 블랙맨은 조은인 사람. 왜 이렇게 했을까? 왜? 아니야. 괜찮으니까 지었겠지. 시바사키는 그냥 일본인 같기 때문에 그냥 일본인 이름 같아. 히어로 이름. 그니까요. 멋있어요. 별 이유 없어 보이지 않나요? 그쵸. 시바사키. 뽀뽀 너무 러블리하다. 이름이 뽀뽀예요. 불알뽀. 진짜. 아니, 홀리쉣. 아니, 왜 만두인데? 왜 만두인데? 아니, 미친. 아니. 뭔 예전 텐션이에요. 여러분들이 다 얘기하고 있는데 나는 별 얘기 난 말 아끼고 있어요 진짜. 너무한다 진짜로 이건. 왼쪽은 너무하죠. 사람 이름이. 해피 뉴 이어. 김치킹 2023 해피 뉴 이어. 터키. 와. 근데 솔직히 중계할 때는 뽀뽀가 더 웃길 것 같은데? 뽀뽀는 소소한 재미가 있을 것 같아요. 뽀뽀 선수 세게 걷어차인 것 같은데요. 일어서지 못하고 있습니다. 풀네임은 구라의 불알인. 잠깐. 진짜? 풀네임이 그래요? 뽀뽀 카와이야 진짜. 그리고 뽀뽀 이름 버프도 있어요. 이름 때문에 엄청 사람 좋아 보여요. 근데
불알. 아! 어떻게 둘이 붙었지? 웃는 것도 진짜 되게 좋아 보여요. 인상이. 저는 호감 추천. 호감 가는 걸로 하겠습니다. 너무하다. 아! 뽀뽀 잘하게. 두리차. 쭈루. 뽀뽀 선수가 전 호감이에요. 억지로 떨어뜨리는 거 아니에요. 진짜 약해요, 진짜. 진짜 약해. 아, 그냥 약하니까 넘어가야겠다. 헉, 벌써 끝인데? 아쉽다. 더 보고 싶은데. 이렇게 힘들어 보이시지? 주루 선수? 최강자전. 아, 남은 4명. 아, 그러게. 흘러. 미친! 미친! 미친 선수! 은보땡은 진짜. 이름이 다 왜 이려? 은보땡. 이름이 어떻게 미친이지? 그쵸. 저런 거 많은 것 같아서. 그쵸? 진로보지, 은보지. 그걸 잘 쓰네. 그 단어를 좀 많이 쓰나 보다, 이름에. 미치는 근데 뻘하게 웃겨. 브랜드 이름도 있다고요? 아, 들은 것 같아요. 그래, 그거. 신발 브랜드인가? 아, 진짜. 불알 선수. 아, 그쵸. 그래. 네, 그래. 그거요. 구두. 갑자기 피파 온라인 하고 싶어졌어. 피파에 근데 이 선수들 다 있을까요? 은보지 선수, 미친 선수, 졸라키스, 정치인. 보기로 읽어달랬는데 아무도 그렇게 안 읽어줘서. 아, 저런 선수들 개비쌀 듯. 그런가? 판매 부진 끝에. 드링크 워터, 비아그라. 드링크 워터는 왜일까? 진짜 궁금해요. 왜 이렇게 지었는지. 비아그라 선수! 물 마셔. 네, 물 마셔야겠다. 목이 마르셨나 보지. 사람이 긴 물을 먹기. 진짜 너무하지 않나, 진짜. 긴 물 먹기. 얘 물 먹기야. 왜일까? 좀 보니까 물에 대한 목마름이 있었나? 물에 대한 갈증이 있으셨나? 부모님 세대? 물 많이 못 마시시고 그런 거 아니야? 부모님이? 김음수. 음수야. 물 먹다가 생각난 듯. 드링크 워터는, 비아그라는 그냥, 네, 웃긴데, 드링크 워터는 물음표예요, 일단 보자마자. 왜? 왜 이런 거야? 괜찮은 거야? 이 생각이 먼저 들어요. 비아그라는 그냥 묻힌, 크크 하고 마는데. 그니까요. 드링크 워터. 나 공이 미쳤어, 진짜. 공선수. 이건 진짜 부모님이 축구하라고 지어준 거임. 공선수. 름딸이.
재밌네. 재밌는 이름이 되게 많다. 블랙맨이 솔직히 임팩트 진짜 큽니다. 진짜. 임팩트 미쳤어요. 하자지는 근데 어울린달까? 어울려요. 매치가 돼요. 이 사람이랑 얼굴이랑 이름이랑 매치가 돼. 일단 5인큐 가능. 그러니까 이슬람 계열은 이런 이름이 많이 들어갈 것 같은 느낌이에요. 아, 얕잡아 보는 게 아니라요. 진짜 드링크 워터 왼손 상땡땡이었으면 아 진짜 나 이 사람 이유에 대해서 알고 싶다. 치면 정보 나오나? 드링크 워터 선수. 그러니까 자기네 나라 말로도 데니 드링크 워터라고요? 왼손 선수 드링크 워터 선수 장난하는 것 같아. 좀 그렇지 않아요? 왼손 선수 하면은 처음 들었을 때 이름이 왼손이야? 푸학 할 것 같은데 드링크 워터 선수 하면은 내가 잘못 들었나? 할 것 같은 느낌? 진짜 당혹스럽다. 데니 드링크 워터. PC. PC. 야구 선수, 공 선수 같이 있어야 되는 거 아니야? 어울리는데? 그니깐요. 물 마실 때마다 놀림당했을 것 같음. 진짜. 근데 PC 선수 엄청 밝아. 그래서 보기 좋아요. 호감승. 아, 1등 누굴까? 솔직히 진로보지는 보다 보니까 그렇게 당혹스러운 것 같진 않달까? PC 지지. 어허. 솔직히 니에미 선수가 한국에선 진짜 큰일 날 이름이라 진로보지. 근데 앞에 진로가 붙어서 질이 붙어가지고 이거는 좀 유니크해. 굉장히 빠르게 이 사람들은 별로 인상 깊지 않아. 말문이 막혀버려. 진로보지. 근데 솔직히 호감 선수 말고 특이한 거 정해야겠지? 뽀뽀 선수가 제일 호감인데? 헐, 78년생이네? 옛날 선수네? 나 뽀뽀 왠지 누가 알려줬던 것 같은데, 나 방송할 때. 뽀뽀 선수, 나 얼굴이 익숙해.